আমাদের সংকল্পের যাত্রা অব্যাহত রয়েছে। और 2047 का जब तिरंगा झंडा फहरेगा, तो विश्व एक विकसित भारत का गुणगान करता होगा। विकसित भारत का सपना, मैं अब ना रुकने वाला हूँ। मैं अब ना रुकने वाला हूँ। আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 34তম। তাহলে চলে আসুন 25শে জানুয়ারি থেকে 11ই ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সঙ্গে পরিচিত হন আর নিজের পছন্দ মতন কেনাকাটা করুন। 34তম শিল্প ও বাণিজ্য মেলা, 25শে জানুয়ারি থেকে 11ই ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। শোনো শোনো ভোজন রসিক। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailaiyano tinini koktwma bokhorokrok. Kwrak salhoro Mungiakami thana police ni chaitokmung bai 41 Miles naka point bwskango romjakha malkhung khungsa bijra car. Patimungo malkhungo kasajak khoroktham borokno romkha police. Borokni mung Jogonath Giri, Shyamal Sarkar tei Bijoy Kumar. Haino hai TR08A3185 marini khungsa auto malkhung tei TR02M0868 marini khungsa XUV malkhungni bisingo naharlalai thutai laimani bai sako tukhu mankha khoroktham borokrok. Patimung Santri Bazar Three Junction amchaio. Swrangsalo Dokhin Hangkorni kisasa Congress ni ojama bodol yakarwi BJP bodolni bana romkha. Bono lamjak sogwi naharkha Dokhin Hangkorni District President Shankar Roy. Haino swrangsalo TR01AK6411 marini khungsa Pulsar bike ni thutaima bai sago dukhu mankha Rekha Rani Das mungwi khoroksa chakrajwk. Patimung Bishalgarh bypass lamani Lockdown bazar amchaio. Panchayat member ni rubber bagan sokchai rwjakha themrang rok bai, bini mung Purnima Das. Patimung patikha Gulagoti Assembly ni Kanchanmala Gram Panchayat ni ward number 2 amchaio. Srangsalo Rajakhor Agulini Maharani Tulsibati Girls Rwngnok tei Sishu Bihar Rwngnogo bo yachaklaikha Ama Saraswati ni sal. A salo yago sogwi baroklai khulumlaikha joto rwng phwrwngnairokno khobwi joto rwng swrwngnairok. Tabuk koktwma sukrubwi. Kwraksal horo Mungiakami thana police ni chaitokmung bai 41 Miles naka point bwskango romjakha malkhung khungsa bijra car. Patimungo malkhungo kasajak khoroktham borokno romkha police. Borokni mung Jogonath Giri, Shyamal Sarkar tei Bijoy Kumar. Koktwmao saimankha kwraksal hor kuthugo 41 Miles naka point bwskango achukmani Mungiakami thanani police. Abohai jorano TR06P1830 marini khungsa Bolero pickup malkhungno kasukha Mungiakami thanani police. Malkhungo dajak kwbangma bijra karno nugwi malkhungo kasajak khoroktham borokno kok swngphini khe mungsa phirokmung rwi manliya borok. Aboni bagwi malkhungno khobwi khoroktham borokno thanao twlangwi thangkha police. Paithago Teliamura Forest Department ni yago malkhungo dajak bijra karno khobwi khoroktham borokrokno yapharwi rwkha Mungiakami thanani police. Romjaknai khorokthamni mung Jognath Giri, Shyamal Sarkar, borok khoroknwini kami Bagan Bazar amchaio, tei khoroksani mung Bijoy Kumar, bini kami Uttor Maharanipur amchaio. Boni malkhungo manjakmani bijra kath rokni hatio hati dor 6 lakh hai wngnai hinwi sawi khna rwkha Teliamura Forest Office ni adongrok. গাড়ি খবর আছিল, খবর আছিল বলতে গতকালকে মিডনাইটে মুঙ্গিয়াকামী পিএসএ একটা গাড়ি আটকেছে। তারপরে রাত্রে আমরা ইনফর্ম করার কথা ছিল, কিন্তু হয়তো নেটের ডিস্টার্বে আমরা ভোরবেলা খবরটা পেয়েছি। হওয়ার পরে আমরা মুঙ্গিয়াকামী পিএসএ গেছি, পিএসএর লোকে আটকে রাখছে গাড়ি। তারপরে আজকে সকালবেলা প্রায় 7টা, 7:30টার দিকে আমরা গাড়িটা আমরা হ্যান্ড ওভার করছে। তারপর আমরা গাড়িটা আমরা রেঞ্জে লইছি। আর সাথে তিনজন আসামি অ্যারেস্ট হয়েছে আর কি। আসামি তারা বাড়ি কই এবং নাম কিতা কইতে পারেন? আসামির নামটি তো আমরা লেখা আছে এখানে, কিন্তু বাড়িটা হইলো একজনের মনে হইতেছে উত্তর মহারানী, আর দুইজনের তারা বাগান বাজার হইতেছে, বাগান বাজার। কত টাকার মূল্যে কাঠ হইব? এখানে প্রায় 50 সিএফটি কাঠ হইব, বাজার মূল্য তো প্রায় 70,000। আপনার নাম? মানে অবিনাশ নাথ। Designation? Forester, Teliamura range office, FPO. Paithago bongni logio tei sabo sabo kwrwngjak tong, borokno bo naitugwi tikhlainai hinwi sawi khna rwkha police. Teliamurani simi Hironmani kokthum, Chini Khorang. Haino hai TR08A3185 marini khungsa auto malkhung tei TR02M0868 marini khungsa XUV malkhungni bisingo naharlalai thutai laimani bai sago dukhu mankha khoroktham borokrok. Patimung Santir Bazar Tri Junction amchaio. Salbrum thanglaiya hasteo lahar patimung patimani rok. Haino hai TR08A3185 marini khungsa auto malkhung tei TR02M0868 marini khungsa XUV malkhungni bisingo naharlalai thutai laimani bai sago dukhu mankha khoroktham borokrok. Patimung Santir Bazar Tri Junction amchaio. Koktwmao sai mankha Santir Bazar Tri Junction amchaio accident wngphuru simi se a amchaio traffic signal rwo police. Salnwi salthamni ulo kheno amchaini kwmawi thango police. Aboni bagwi amchaio thakya lahar patimung. Police ni abohai saktharmung kwrwini bagwino jwngjalo kwlainani nango amchaini tongkosong lukurok hwnwi sawi khna rwkha amchaini lukurok. সেটা যতদূর শুনছি যে অটোটা স্টেশন থেকে আইতাছে, আর একটা গাড়ি উদয়পুরের দিকে একটা আইতাছে, এক্সইউভি সম্ভবত। এই গাড়িটারে বাড়ি দিছে। এখানে ট্রাফিক সিগন্যালটা করলে তো ভালো হতো নাকি? ট্রাফিক সিগন্যালের অবশ্যই দরকার আছিল। প্রথম অবস্থায় ট্রাফিক সিগন্যাল ছিল, কিন্তু এরপরে দেখা গেল কি এটা একবার বন্ধ হয়েছে যে আর ঠিক হয় না, বা ঠিক করার কোনো তারার সেরকম ইচ্ছাও নাই, সৎ ইচ্ছাও নাই। আর পুলিশ প্রশাসন থেকে এখানে কোনো সময়ই এখানে মানে ট্রাফিক ব্যবস্থা ঠিক করার লাগি তারা থাকে না, কিন্তু থানার নিচে সবসময় তারা থাকে। এটা তো একটা গুরুত্বপূর্ণ রাস্তা, যেটা জেলা হাসপাতালে যাইতে। চৌমাথার মধ্যে প্রত্যেকটা সময় ট্রাফিকের পুলিশের প্রয়োজন আছে। এই রাস্তা দিয়ে তো জেলা হাসপাতালও যায় না? জেলা হাসপাতাল আছে, এখানে ব্লক আছে। তো এত গুরুত্বপূর্ণ একটা রাস্তার মধ্যে অন্তত পুলিশ থাকার এনি টাইম প্রয়োজন। Patimungni koktwma mankheno patimung thaio thangwi soikha fire service ni adongrok. Aboni yagulo sago dukhu manjak khoroksa borokno twlangwi thangkha Santirbazar Hangkor sakham nogo. Phiyaba aboni slai swkangno tai khoroknwi borokrokno kubun sakham nogo twlangwi thangkha amchaini lukurok hwnwi sawi khna rwkha fire service ni khoroksa adong. এখানে টাই জংশনের মধ্যে একটা অ্যাক্সিডেন্ট হয়েছে আর কি। তো পিএসএ আমরা ফোন করার পরে আমরা গেছি, যাওয়ার পরে দুই তিনজন রুগী মানে আগেই তারা লয়ে গেছে অটো দিয়া। তো আমরা একজন রুগী পাইছি, একটা মেয়েরে, মেয়েরে নিয়ে আমরা হাসপাতালে দিয়া পৌঁছাই দিয়া আমরা আইছি আর কি অফিসে। মানে শুধু একজনই পাইছেন না? একজনেই পাইছি। তো মনে হয় দুই তিনজন মনে হয় পাবলিকে অটো দিয়া লয়ে গেছে আর কি। সব কি অটোর যাত্রী ছিল না? অটো, আমরা তো গিয়া অটো থেকে একজনরে বাইর করে নিছি। আর অ্যাক্সিডেন্টটা কিভাবে হয়েছে জানছেন নি? অ্যাক্সিডেন্টটা অনেকজনে কইতাছে যে আমরা মানুষের মুখে শুনলাম, অটোটা দাঁড়াই দিছিল, একটা এদিকে থেকে মারুতি গাড়ি না কি জানি গাড়ি বাড়ি দিয়ে গেছে আর কি। Phiyaba srang salni o patimungni yagulo Santirbazar Tri Junction amchaio traffic signal da aswk rwjano abo jorano kok sanai. Santirbazarni simi Bikramni kokthum chini khorang. Srang salo Dokhin Hangkorni kisasa Congress ni ojama bodol yakarwi BJP bodolni bana romkha. Bono lamjak sogwi naharkha Dokhin Hangkorni District President Shankar Roy. Haino hai South District Congress bodolni ojamarok BJP bodolni bana romkha Congress bodol yakarwi. Borokno lamjak sogwi naharkha BJP South District President Shankar Roy. A salo South District Congress tei Block Congress ni luaijijakma bai Bolanath Dor, Tomal Dor, Bimol Das, Prematosh Mahajan, Sujan Dotto, Sanjoy Bhumik tei Indra Kumar Nath borok BJP South District President Shankar Roy ni tongthai nogo thangwi BJP bodolni bana romkha. Aboni yagulo BJP South District President Shankar Roy koktwma thumnai rok bai kok sanani thangwi saka hasteo CPIM habang tongphru Congress ni kisaswk ojamarok butharjakha hwnwi. নমস্কার সবাইকে। আজকে আমি ভারতীয় জনতা পার্টির দক্ষিণ জেলার সভাপতি হিসেবে আপনাদের অবগত করছি এবং আজকে আমাদের ভারতীয় জনতা পার্টির দক্ষিণ জেলা কমিটির সুখবর বলতে পারি, কারণ আজকে ভারতীয় জাতীয় কংগ্রেস দল পরিত্যাগ করে কংগ্রেসের বরিষ্ঠ নেতৃবৃন্দ দক্ষিণ জেলার আজকে ভারতীয় জনতা পার্টিতে যোগদান করেছেন। আমি আগে ওনাদের নাম বলে দিচ্ছি। ভোলানাথ ধর, এক্সিকিউটিভ মেম্বার, উনি ত্রিপুরা প্রদেশ কংগ্রেস কমিটির সদস্য, এক্সিকিউটিভ কমিটির মেম্বার। তমাল ধর, ব্লক প্রেসিডেন্ট, 35 বিলোনিয়া কেন্দ্র। বিমল দাস, ঋষ্যমুখ ব্লক কংগ্রেস প্রেসিডেন্ট। প্রেমতোষ মহাজন, প্রেসিডেন্ট, 34 রাজনগর ব্লক। সুজল দত্ত, প্রেসিডেন্ট, 40 সাবরুম ব্লক কংগ্রেস প্রেসিডেন্ট। রয়েছে সঞ্জয় ভৌমিক, প্রেসিডেন্ট, 38 জুলাইবাড়ি ব্লক কংগ্রেস প্রেসিডেন্ট। ইন্দ্র কুমার নাথ, প্রেসিডেন্ট, বিলোনিয়া district Congress OBC department. ওনারা আজকে কংগ্রেস দল ত্যাগ করে ভারতীয় জনতা পার্টিতে সামিল হয়েছেন। তো আমরাও একটা সময় এই দল করতাম, কংগ্রেস দল করতাম। ওনারাও কংগ্রেস দল করতেন, আজকে এসছেন। আমরা আগে হয়তো ভারতীয় জনতা পার্টিতে যোগদান করেছি, ওনারা আজকে যোগদান করেছেন, আগে আর পরে ডিফারেন্স হলো একটা। কিন্তু আজকে আমাদের যে মানসিকতা, দুটোরই একটা জায়গাতে এসে আমরা পৌঁছতে পেরেছি। কারণ ওনারা আজকে বলছেন, যেটা আমরা বলতাম, যে দিল্লির কংগ্রেস এই রাজ্যের কংগ্রেসদের নিয়ে ছেলেখেলা খেলতো বছরের পর বছর। গত বিধানসভা নির্বাচনও ওনারা কেন্দ্রীয় নেতৃত্বের কথা মেনে কাজ করেছেন। কংগ্রেস সিপিএম জোট হয়ে এই রাজ্যে প্রতিদ্বন্দ্বিতা করেছেন, নির্বাচনে লড়েছেন। ওনারা হয়তো ভেবেছিলেন গত বিধানসভায় হয়তো ওই বিধানসভার মতোই বোধহয় জোট করেছে সাময়িক, কিন্তু যে মাত্র দেখা গেল একটা দীর্ঘস্থায়ী জোট হতে যাচ্ছে কংগ্রেস এবং সিপিএমে, ওনারা ওনাদের বিবেককে আর মেনে নিতে পারেননি। কারণ যেই সিপিএমের সাথে দিল্লির কংগ্রেস জোট করছে, ভারতীয় জাতীয় কংগ্রেস জোট করছে, এই দক্ষিণ জেলাতেই, শুধু ত্রিপুরা রাজ্যের দক্ষিণ জেলাতেই সিপিএম পার্টি জাতীয় কংগ্রেসের 72 জনকে খুন করেছে। Abo hai kheno phainai salo Congress bodol South District o signboard o simi tongnai hwnwi bo sai khwna rwkha. Bureau Report, Chini Khorang. Haino swrangsalo TR01AK6411 marini khungsa Pulsar bike ni thutaima bai sago dukhu mankha Rekha Rani Das mungwi khoroksa chakrajwk. Patimung Bishalgarh bypass lamani lockdown bazar amchaio. Salbrumno thakliya hasteo lahar patimung patimani rok. Haino hai TR01AK6411 marini khungsa Pulsar bike lamao himjak khoroksano thutai rwmani bai sago dukhu mankha Rekha Rani Das mungwi khoroksa chakrajwk. Tei aboni logio no bike o kasajak tongnai khoroknwi bo sago dukhu manmani koktwma. Patimung Bishalgarh bypass lamani lockdown bazar amchaio. Aboni yagulo amchaini lukurok Rekha Rani Das no Bishalgarh bwkhaste sak hamnogo twlangwi thangkha. Phiyaba bini sak belai hamyani bagwi rohorjakha bono Hapania sak hamnogo hwnwi sawi khwna rwkha amchaini lukurok. আমাদের লকডাউন বাজার, বিশালগড়স্থিত যে লকডাউন বাজার আছে না, হ্যাঁ। ওইখানে একটা বাইক আর একটা পথচারী মহিলা যাওয়ার পথে বাইকটা ছিল খুবই দ্রুত গতিতে, ওইখানে ডাইরেক্ট মাইরা দিছে। মাইরা দিয়ে হে রাস্তার মধ্যে পড়ছে। তখন ওই মহিলারে আমরা সবাই মিল্লা এখন বিশালগড় হসপিটাল আনলাম। মানে তারাও আহত হয়েছে, বাইকের তারা? তারা ওইরকম না, পায়ে একটু চোট পাইছে। হেলমেট না থাকলে, হেলমেট না থাকলে। মানে ফায়ার সার্ভিস আনছে কি তারারে? এই দুইটা লোকের আনছে? না, ফায়ার সার্ভিস যাওয়ার আগে আমরা ওই মহিলারে পাঠাই দিছি, আর ওই দুই ছেলে মেয়ে দুইজন যে আছিল, তারা ফায়ার সার্ভিস গিয়ে আনছে। এটা কোন জায়গাতে হয়েছে ঘটনা? বিশালগড় লকডাউন বাজার। এটা কি বাইকটা মানে স্পিড বেশি থাকাতে? হ্যাঁ, বাইকের ওভার স্পিড আছিল। যে মহিলাটা আহত হয়েছে তার নাম কি তা? রেখা, রেখা ভৌমিক। হ্যাঁ? রেখা ভৌমিক। রেখা দাস। রেখা রানী দাস। এখন কই রেফার করছে তানরে? হাপানিয়া। হ্যাঁ? হাপানিয়া হসপিটাল। হাপানিয়া। Abo hai kheno patimung thaio thangwi soikha fire service ni adongrok. Fire service ni adongrok phaiwi bike o kasajak khoroknwi dukhu manai rokno twlangwi thangkha sak hamnogo. Bishalgarh ni simi Ashish ni kokthum, Chini Khorang. Panchayat member ni rubber bagan sokchawi rwjakha themrang rok bai, bini mung Purnima Das. Patimung patikha Gulagoti Assembly ni Kanchanmala Gram Panchayat ni ward number 2 amchaio. Kwrak sal horo Panchayat member Purnima Das ni rubber bagano achomsa hor khamjak nugwi mankha nokni borok rok. Hor nangmani nugwi uphla kaphla chakha nokni borok rok. Borokni uphla kaphla nugwi gana gini ni lukurok phaiwi hor bwtharnani chaitokha. Paithago yapha phaikha horjlai. Haiphano aboni swkangno khamwi thangkha 20 tei 30 rubber buphang. A patimungno twi swrang sal phungo Amtoli thanao rwjakha koktwma. ঘটনাটা হচ্ছে, আমরা বাড়ির মধ্যে একটা পূজার কাজ করতেছি। আজকে তো সরস্বতী পূজা, কালকে রাত্রে আমরা সবাই মিলে বাড়ির কাজ করতেছি। কাজ করতেছি পরে এরপরে বক্স মেশিনও চলতেছে। তারপরে আমরা খাওয়া দাওয়াও করে সারছি, খাওয়া দাওয়া করে সারছি পরে এরপরে ঘরের পিছনের দিকে আইয়া দিই আগুন। কিরে আগুন, ওমা, বাগানে আইয়া দেখতাছি এইভাবে জ্বলে যাইতে গেছে। কয়টা বাজে তখন? তখন 10টা। আচ্ছা। হয়তো 10টা বাজে তখন। তারপর? তারপরে দিয়ে আমরা দেখে দৌড়ে বাড়ির থেকে সবাই আইলাম, আইয়া সেরা কিতারে করুম না করুম, তারপরে জল টল আইনা সেরা সবাই মিল্লা নিবাইলাম। জল টল দিয়ে সেরা সবাই পড়িয়া টরিয়া, মানে আগুনে সবাই মানে হুড়াহুড়ি করে আমরা এমনকি ফুলাহন টুলাহনও পড়ে যাইতে লাগছে। আচ্ছা। দৌড়াদৌড়ি করে। কয়টা গাছ ক্ষতি হয়েছে? ও, প্রায় 20-30টা হইব। আচ্ছা, আচ্ছা। আপনারা কি মানে রাবারের উপরেই কি, মানে ইয়ে না কি অন্য কোনো? আমরা এই কয়েকটা রাবারই আছে, প্রায় শতখানিকের মতন। এটির দ্বারাই আমরা চলতে আছি, এর দ্বারাই আমরা খাওয়ান টাওয়ান হইতে আছে। এই বিষয়টা পুলিশে জানাইছেন নি আপনারা? হ, আমরা জানাইছি। কোন থানাতে? আমতলী থানা। আচ্ছা, এখন বিষয়টা আপনারা কি চান বিষয়টা নিয়ে? আমরা চাইতেছি যে এমন কি আমরার একদিন বাগান নষ্ট করতে চাইছে, অনেক সময় আবার অন্যরারও চাইবো যে এমন কোনো কারোর ক্ষতি না হয়, মানে দোষারোপটারে মানে ধরানোর লেগে যেহেতু এটারে ইয়া করে আনে। আচ্ছা, আপনি এমনিতে কি করেন? আমি তো কাঞ্চনমালা গ্রাম পঞ্চায়েতের 2 নম্বর ওয়ার্ডের সদস্য। আচ্ছা, আপনার নাম? পূর্ণিমা দাস। আচ্ছা, এটা কত নম্বর ওয়ার্ড? এটা 2 নম্বর ওয়ার্ড। কাঞ্চনমালা নাকি? হ, হ, কাঞ্চনমালা 2 নম্বর। Abo hai kheno srang salo Purnima Das tei bini nokni borokrok patimungno twi koktwma thumnairokni bwskango srai srai khe sanani thangwi sakha. Tei obo hai patimung sitrani yakni kagwi tongnani bagwibo. Bureau Report, Chini Khorang. Srangsalo Rajakhor Agulini Maharani Tulsibati Girls Rwngnok tei Sishu Bihar Rwngnogo bo yachak laikha Ama Saraswatini sal. A salo yago sogwi barok lai khulum laikha joto rwng phwrwngnairokno khobwi joto rwng swrwngnairok. Murari Vallabha Devi Sarva Shukla. Bisi brum brumno February talni Ponchomi tithi salo khlaijago Ma Saraswatino barokmung. Abo hai kheno hasteo joto kami amchaino khobwi joto college tei rwngnok rogo khlaijago Ma Saraswatino barokmung tei khulumlaimani rok. Abo hai kheno srangsalo Rajakhor Agulini Maharani Tulsibati Girls Rwngnok tei Sishu Bihar Rwngnogo bo yachak laikha Ama Saraswatini sal. A salo yago sogwi barok laiwi khulum laikha joto rwng phwrwngnairokno khobwi joto rwng swrwngnairok. Jotono chini sir swngmani, tini Saraswati puja wngjak, hinkhe chwng oro onek jani dol rok phaijak, hinkhe oro puja rok choli tongo, hinkhe jotono koi oro phai kisa phaidi hinwi, hinkhe tini ani interview first nai tongo, hinkhe mwtaini bagwi phai prarthana khe tini nijini exam songni bagwi prarthana khe ta, amo sana muchungo, hinkhe chini celebration kotor kheno celebration khaijak. Tini mane chwngbo last bla 12 final rimani last hinkhe ba tini chwng kotor khe khaijak. Hinkhe norok naiman. Hambai. মায়ের কাছে তো প্রার্থনা অবশ্যই থাকবে যেন আমাদের, যেহেতু স্কুলের পুজো, তাই আমাদের ছেলেমেয়েরা যেন ভালো রেজাল্ট করতে পারে, আমাদের মেয়েদের স্কুল মেয়েদের যেন ভালো রেজাল্ট হয়, সেটা অবশ্যই আমাদের মায়ের কাছে প্রার্থনা থাকবে। এবং সেই সঙ্গে সমস্ত মানুষও যেন তাদের বিবেক বুদ্ধিতে ভরপুর থাকে, সেটাই প্রার্থনা থাকবে। আর এই আমাদের এই পুজোটা প্রত্যেকবারই করি, কিন্তু এবার আমাদের পুজোর বিশেষত্ব হচ্ছে আমাদের এই প্যান্ডেল গড়েছেন আমাদের বিদ্যালয়েরই একজন শিক্ষক রাকেশ শর্মা, এবং ওনার সঙ্গে সহযোগিতা মেয়েরা ছিল, আমরা সবাই মিলে ছিলাম। তো পুরোটা আয়োজন আমরা মেয়েরা সহ আমরা সবাই মিলেই করেছি। সারাদিন কিভাবে কাটাবেন? সারাদিন কাটাবো কি করে? আমাদের মেয়েরা তো এখন পুজো হয়ে গেছে, প্রসাদ দেওয়া হবে। আর প্রতি বছরের মতো এবারও আমাদের মেয়েদের দ্বারা একটা সাংস্কৃতিক অনুষ্ঠান হয়, ছোট্ট করে কালচারাল অনুষ্ঠান হয়। মেয়েরা তাদের মতো করে পুজোকে ভিত্তি করে পুজো কেন্দ্রিক অনুষ্ঠান করে, এই নাচ গান এমন করে অনুষ্ঠান করে। আনন্দ ফুর্তির মধ্যে আজকে কেটে যাবে আমাদের পুরোটা দিন। Thank you. Abo hai kheno a salo ri kwtal chum kwtal chumwi khatung khajani bisingtwi berai laiwi tongthok laio hasteni joto lukurok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। ধনতেরাসের আয়োজনে Gopinath জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি, 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। Pani sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Kwrak sal horo Mungiakami thana police ni chaitokmung bai 41 Miles naka point bwskango romjakha malkhung khungsa bijra car. Patimungo malkhungo kasajak khoroktham borokno romkha police. Borokni mung Jogonath Giri, Shyamal Sarkar tei Bijoy Kumar. Haino hai TR08A3185 marini khungsa auto malkhung tei TR02M0868 marini khungsa XUV malkhungni bisingo naharlalai thutai laimani bai sako tukhu mankha khoroktham borokrok. Patimung Santri Bazar Three Junction amchaio. Swrangsalo Dokhin Hangkorni kisasa Congress ni ojama bodol yakarwi BJP bodolni bana romkha. Bono lamjak sogwi naharkha Dokhin Hangkorni District President Shankar Roy. Haino swrangsalo TR01AK6411 marini khungsa Pulsar bike ni thutaima bai sago dukhu mankha Rekha Rani Das mungwi khoroksa chakrajwk. Patimung Bishalgarh bypass lamani Lockdown bazar amchaio. Panchayat member ni rubber bagan sokchai rwjakha themrang rok bai, bini mung Purnima Das. Patimung patikha Gulagoti Assembly ni Kanchanmala Gram Panchayat ni ward number 2 amchaio. Swrangsalo Rajakhor Agulini Maharani Tulsibati Girls Rwngnok tei Sishu Bihar Rwngnogo bo yachak laikha Ama Saraswati ni sal. A salo yago sogwi barok lai khulum laikha joto rwng phwrwngnairokno khobwi joto rwng swrwngnairok. Tabuk koktwma sukrubwi. Lichubagan amchaini Art and Craft College nogo swnamjakha Ama Saraswati mwtaini model mangthong. Phiyaba koktwma mankheno swrangsal dipor khekdropni bisingono mangthongno bisorjon khwlaikha Bajrang Dolni adongrok. Bisi borom boromno February talni Ponchomi tithi salo khwlaijago Ma Saraswatino barokmung. Abo hai kheno hasteo joto kami amchaino khobwi joto college tei rwngnokrogo khwlaijago Ma Saraswatino barokmung tei khulumlaimanirok. Abo hai kheno Lichubagan amchaini Art and Craft College nogo swnamjakha Ama Saraswati mwtaini model mangthong. Phiyaba a model mangthokno social media rogo awimung wngmani yagulo nugwi belaino chajakya wnglaikha hasteni lukurok. Aboni yagulo a mangthokno srisitini simi swnamjak phaimani hai khe swnamwi riphikha college ni rwngphwrwngnairok. परंपरागत जो स्कल्पचर है ना, जो बहुत सारे ये मंदिर में या हमारे जो टेम्पल है इसमें है, तो ये इस तरह का जो स्कल्पचर है, वो स्कल्पचर को फॉलो किया है। तो हमारे artist, faculty, student सब मिलकर बनाया है। अच्छा, कौन सी सरस्वती माता की प्रतिमा आप लोग ओल्ड में आप देखे हैं कि ऐसा मतलब छपा था? क्या है? नहीं, ये नहीं, कॉपी नहीं किया। वही तो कह रहा हूँ, कॉपी नहीं, कॉपी नहीं किया है, लेकिन इस तरह का जो मूर्ति होते हैं। मैं वही कह रहा हूँ, हाँ। मूर्ति होता है, वो जो देवी देवताओं का नहीं होता है, वो आपके पिलर में मिलता होगा, आपको दर्शाता होगा। पर यहाँ सरस्वती माता का बताइए, कौन सा प्रतिमा ऐसा है? कहाँ, आप मुझे दिखा दीजिए पुराने इतिहास का, पुराना। मैं तो बोल रहा हूँ कि ये कॉपी नहीं किया है, ये कॉपी नहीं किया है। जो मंदिर में जो मूर्ति वगैरह होते हैं ना, ये उनको फॉलो किया है। तो यह है, आप लोगों का जो कहना है, ये इसके साथ मैं 100% एग्री हूँ। और मैं ये अगर, हाँ, तो ये मैं एग्री हूँ। और अगर इसे लेकर आपका कोई जो भी बात हो, मैं इसके साथ सहमत हूँ और आप जो बोले वो ठीक है। ठीक है, मैं कॉन्ट्रडिक्शन में नहीं जाना चाहता। आपने एक्सेप्ट किया, सही है, अच्छा है, पर मैं वही कह रहा हूँ और कि स्टूडेंट का दिमाग तो बाद में काम किया, उन्होंने समझ गए, क्योंकि पहले तो पट्टी बंधी हुई थी, ऐसा लगा जैसे। पर यह है कि स्टूडेंट को जब बनाता है कोई चीज़, तो उसको आप लोग भी वेरिफिकेशन करते होंगे। हाँ, वेरिफिकेशन करते हैं, तो उसको किस तरीके से वेरिफिकेशन कि मतलब आज प्रतिमा का इतना, आप सोशल मीडिया उठा के देख लीजिए, पूरे प्रदेश भर में चल रहा है। ये आर्ट कॉलेज जो सबसे मतलब ये माना था, जहाँ पे कलाओं का सबसे बड़ा सही से दर्शाया जाता है, आज आर्ट कॉलेज का मतलब माँ का ही मजाक बना दिया, मॉडर्न बना दिया माँ को। मैं तो बोला कि जो हमारा जो टेम्पल में जो स्कल्पचर जो है, वो स्कल्पचर का जो पैटर्न है, ये फॉलो किया है उन्होंने। तो इसलिए ये मैं वही पैटर्न देखना चाहता हूँ, मैं वही कह रहा हूँ कि आप दिखाइए मैडम, जो पैटर्न, कौन सा पैटर्न से आपने बनाया वहाँ। मैं कहता हूँ, जो रूप है माँ देवियों का, जो भगवान, उसी हिसाब से बनाया ना। सरस्वती माता जो श्वेत वस्त्र धारण की हुई माँ दिखती हैं, वो कहाँ कल्चर वो चला गया? अब सर, ये बहुत नेगेटिव गया है, इसलिए आगे से आग्रह है कि विशेष ठीक है, तरीके से ध्यान दीजिए, नहीं तो डेफिनेटली। और इसके लेकर आपको जो आपने बोला है और आप लोगों का जो ऑब्जर्वेशन है, ये मैं भी अगले साल जब ये होंगे, तो हम लोग ये जब इस तरह का कोई प्रॉब्लम अगर भारत की नहीं हो, बस यही ये हम लोग मेरा यही है कि भारत की संस्कृति के साथ खिलवाड़ नहीं होना चाहिए। नहीं, डेफिनेटली, डेफिनेटली। ठीक है, आप कुछ भी कीजिए, पर भारत की संस्कृति और किसी भी देवी देवताओं के साथ किसी का वो मजाक, वो नहीं ऐसा होना चाहिए। Paithago koktwma mankha Lichubagan amchaini Art and Craft College nogo thangwi sohikha haste Bajrang Dolni adongrok. Aboni yagulo swrangsal dipor khekdropni bisingono mangthokno bisorjon khlaikha Bajrang Dolni adongrok. দেখুন, খুব আনন্দঘন আজকে একটা মুহূর্ত, বসন্ত পঞ্চমী আর মা সরস্বতীর আরাধনা এই রাজ্য তথা এই দেশের সব জায়গাতেই শিক্ষা প্রতিষ্ঠান সহ প্রত্যেকের বাড়িঘরে আজকে সরস্বতী মায়ের বন্দনা চলছে, আরাধনা চলছে। এই আনন্দঘন মুহূর্তে আজকে আমরা সেখানে ফেসবুকের মধ্যে একটা বিকৃত সুলভ মানসিকতা নিয়ে তৈরি করা দেবীর একটা নগ্ন ছবি এবং দেবীর এই নগ্ন ছবি দিয়ে চিঠির মধ্যে সেখানে নিমন্ত্রণ বিতরণ হচ্ছে, এরকম একটা খবর আমরা চারদিক থেকে পাচ্ছিলাম। চারদিক থেকে পেয়ে এবং সেই ছবিটা বারবার ফেসবুকের মাধ্যমে, ইনস্টাগ্রামের মাধ্যমে, ইউটিউবের মাধ্যমে সেটা ভেসে উঠছে। তো এরকম একটা খবর পেয়ে আমরা বজরং দলের পক্ষ থেকে আজকে আগরতলার মধ্যে লিচুবাগানে যে আর্ট কলেজ রয়েছে, সে আর্ট কলেজের ক্যাম্পাসের মধ্যে আমরা আসি। ক্যাম্পাসের মধ্যে এসে আমরা খোঁজ নিয়ে দেখতে পাই যে সঠিক অর্থেই সেখানে দেবী মায়ের যে আরাধনা চলছে, দেবী মায়ের নগ্ন সেখানে প্রতিমার আরাধনা চলছে। তো এখানে এসেই আমরা অথরিটির সঙ্গে যখন কথা বললাম, অথরিটি সেখানে সেই জিনিসটা মেনে নিয়েছে। মেনে নিয়ে আমাদের দাবি অনুযায়ী আমরা সেখানে দাবি করেছিলাম যে দেবী মাকে, এই নগ্ন দেবী মায়ের পূজা হিন্দু সনাতন ধর্ম গ্রহণ করে না এবং হিন্দু সনাতন ধর্মে এরকম কোনো নগ্ন মায়ের পুজো হয় না। তাই সেখানে সেই আমাদের দাবির সঙ্গে সেখানে সহমত করে অথরিটি সেই প্রতিমাকে সেখানে বিসর্জন দিয়ে দিয়েছে। আর আমরা বলতে চাই রাজ্যবাসীকে, সেখানে পাশ্চাত্য সংস্কৃতির নামে আমার মনে হয় এই যে দেবী মায়ের চিঠি বিতরণ করা হয়েছে, দেবী মায়ের সেখানে মূর্তি তৈরি করা হয়েছে, সেই মানসিকতার পিছনে সত্যি অর্থেই পাশ্চাত্য সংস্কৃতির নামে একটা বিকৃত সংস্কৃতি লুকিয়ে আছে, যে বিকৃত সংস্কৃতির মাধ্যমে সমাজের মধ্যে অপরাধ সুলভ মানসিকতা সেখানে তৈরি হয়। সেই অপরাধ সুলভ মানসিকতা থেকেই সে অপরাধগুলি সংঘটিত হয়। সেখানে আমরা বজরং দলের পক্ষ থেকে আমরাও সেটা গন্ধ পাচ্ছি যে এই পাশ্চাত্য বিকৃত সংস্কৃতির নামে সেখানে কমিউনিজমকে প্রমোট করার একটা চক্রান্ত হয়তোবা চলছে। কিন্তু এই ভারতবর্ষের বুকে বজরং দল, সেখানে রাম রাজ্য প্রতিষ্ঠা হতে চলছে, সেই রাম রাজ্যের মধ্যে কোনোভাবেই বজরং দল দেবদেবীদের অপমান, হিন্দু ধর্মের অপমান, লাভ জেহাদ, ল্যান্ড জেহাদ, গোহত্যা, এসব কিছু বজরং দল মেনে নিতে পারে না। তার বিরুদ্ধে তীব্র থেকে তীব্রতর আক্রমণ বজরং দল করবে। সেই লক্ষ্যে বজরং দল আজকে এখানে এসছে এবং এখানে এসে অথরিটির সঙ্গে কথা বলে সেই নগ্ন মায়ের যে প্রতিমা রয়েছে, সেই প্রতিমাকে বিসর্জন করা হয়েছে এবং অথরিটি কথা দিয়েছে যে ওরা ভবিষ্যতেও এরকম মানসিকতা নিয়ে যারাই সেই কাজের সঙ্গে যুক্ত, তাদের একটা দৃষ্টান্তমূলক ব্যবস্থা তারা নেবে এবং সেই ভবিষ্যতে এই মানসিক সম্পূর্ণ পূজা পদ্ধতি তারা গ্রহণ করবে না এবং হবে না, এবং তারা যতটুকু সম্ভব এই রাজ্যের মধ্যে তারাও প্রচার করবে যেন এরকম বিকৃত কুসংস্কৃতিকে তারা সেখানে প্রমোট না করে। জয় শ্রীরাম, জয় শ্রীরাম। Abo bai srapsani bisingono kwmanani nangkha Lichu Bagan amchaini Art and Craft College ni khatung khaja tei tongthoklaimung. Rajakhor Agulni simi Pranamni kokthum, Chini Khorang. Srangsalo West Bengal ni Sodeshkhali o Trinamool ni themrang rok bai bwrwi rok satokjakmani patimungno kitingwi jolimung tei selengmung phunukha State Mohila Morcha ni ojamajwk song. Abo hai kheno a salo Rajakhor Agulini Colonel Chomni amchaio jolimung phunukha tei West Bengal Chief Minister Mamata Banerjee ni mangkaya swnamwi soklaikha State Mohila Morcha ni ojamajwk song. Aboni yagulo Mohila Morcha ni Vice President Rina Ghosh sakha, West Bengal ni Sodeshkhali o Trinamool ni themrang rok bai bwrwi rok satokjakmani patimungno twino tinini o tang bwtang hwnwi. ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশ এবং জেলার উদ্যোগে এই আমরা মমতা ব্যানার্জির যে আমাদের পশ্চিমবঙ্গে এই ধরনের আন্দোলন আরম্ভ করেছে, আমাদের মহিলাদের উপর নির্যাতন করছে এবং ধর্ষণ করছে, তার প্রতিবাদে আজকে আমরা সবাই একসঙ্গে সমবেত হয়ে ওনাকে আমরা জবাব দিতে চাই যে মহিলাদের উপরে অত্যাচার করে আপনি রেহাই পাবেন না। আপনিও একজন মহিলা এবং একটু আগে আমরা দেখতে পেয়েছি সংবাদ মাধ্যমের সামনে যে পশ্চিমবঙ্গের যে আমাদের মাননীয় প্রেসিডেন্ট মহাশয় সুশান্ত বাবুর উপরে অত্যাচার হয়েছে এবং বর্তমানে উনি হসপিটালে অ্যাডমিট আছে। সেই প্রতিবাদ জানানোর জন্য আমরা ত্রিপুরা মহিলা মোর্চার তরফ থেকে কোনায় কোনায় থেকে আমরা প্রতিবাদ জানাতে চাই এবং ওনাকে ধিক্কার জানাতে চাই। আপনি কিভাবে একজন মা হয়ে, একজন দিদি হয়ে, ঘরের মেয়ে হয়ে আর একজন মেয়ের উপরে এইভাবে ধর্ষণ এবং অত্যাচার করে প্রতিটা সন্দেশখালীর যে জায়গায় হচ্ছে যে আমাদের মহিলাদের উপরে অত্যাচার, সেই প্রতিবাদেই আজকে আমরা এখানে সবাই সমবেত হয়েছি এবং আমরা প্রত্যেকটা মহিলা মোর্চার পক্ষ থেকে ওনাকে ধিক্কার জানাই এবং ওনাকে পদত্যাগ জানাই। আজকে ওই কুশপুতুল দিয়ে কি করা হবে? পুষ্পগুলি আমাদের যে এই দেখতে পাচ্ছেন মমতার এই পুষ্পপুতুল আজকে আমরা পোড়ানো হবে আমাদের প্রদেশ মহিলা মোর্চা এবং জেলার উদ্যোগে এবং প্রত্যেকটা মণ্ডলের সহযোগিতা আমরা এই কাজটুকু আজকে সম্পূর্ণ করব। আপনার নামটা কি? আমার নাম রীনা ঘোষ, মহিলা মোর্চার আমি সহসভাপতি। Rajakhor Agulni simi Pranamni kokthum, Chini Khorang. Rajakhor Agulini Bordowalini ward nong 40 amchaio Ama Saraswatini 40 feet mangthong tisawi palaijakha Saraswati sal. A salo yogyo sogwi barok laikha, khulum laikha joto rwng phwrwngnairokno khobwi joto rwng swrwngnairok. Oboni puila hasteo jotoni mangthong kotor swnamwi palaijakha Ama Saraswatini sal. Srangsalo Rajakhor Agulini Bordowalini Ward nong 40 amchaio Ama Saraswati ni 40 feet mangthong tisawi palaijakha Ama Saraswati ni sal. A salo yago sogwi barok laikha, khulum laikha joto rwng phwrwngnairokno khobwi joto rwng swrwngnairok. Abo hai kheno a salo Ama Saraswati ni salno kitingwi narwkjakha mela. Melao phai manjak phaikha mela tei puja committee ni chairman Jayanta Chaudhary no khobwi kubun ojamarok. Aboni yagulo koktwma thumnairokni swngmungo mela tei puja committee ni chairman Jayanta Chaudhary saka. 40 নম্বর ওয়ার্ডের উদ্যোগে এই বছর বিদ্যাদেবী সরস্বতী পুজোর 3 বছর পূর্তি। আমরা যখন 2022 সালে সারা বিশ্বে তথা ভারতবর্ষের এবং ত্রিপুরা রাজ্যে যখন মানুষ ঘরবন্দি কোভিডের ভয়ে এবং যখন আস্তে আস্তে মানুষ বের হতে শুরু করেছিল, তখন মানুষকে আনন্দ দেওয়ার জন্য এবং সবাই একসাথে মিলিত হয়ে একটা সুন্দর জায়গায় পৌঁছানোর জন্য আমাদের মনে মনে একটা চিন্তাধারা ছিল যে আমরা একটা পুজোর মাধ্যমে, সরস্বতী পুজোর মাধ্যমে এই অনুষ্ঠানটি বা এই কর্মযজ্ঞটি আমরা আরম্ভ করি। আজকে তৃতীয় বর্ষ চলছে। 40 নম্বর ওয়ার্ডের এই পুজোর বিশেষ আকর্ষণ 40 ফুট উচ্চতা সম্পন্ন বাগদেবী। পাশাপাশি আমরা গত 13 তারিখ এই ওয়ার্ডের 133 জন অবসরপ্রাপ্ত শিক্ষক শিক্ষিকাদের সম্বর্ধনার মাধ্যমে দিয়ে রাজ্যের মাননীয় মুখ্যমন্ত্রী এই পুজোর উদ্বোধন করেন। আমরা 10 দিনব্যাপী সামাজিক এবং সাংস্কৃতিক অনুষ্ঠান রেখেছি। গত 11 তারিখ এই ওয়ার্ডের উদ্যোগে বসে আঁকা প্রতিযোগিতা হয়। প্রায় 600 প্রতিযোগী এই প্রতিযোগিতায় অংশগ্রহণ করে, যেটা শহর দক্ষিণাঞ্চলে একটা মেগা বসে আঁকা প্রতিযোগিতার রূপ ধারণ করে। আমরা ছোট শিশুদের থেকে আরম্ভ করে আবাল বৃদ্ধ বনিতা সবার জন্য এই মেলাতে আনন্দ উপভোগ করার ব্যবস্থা করেছি। ছোটদের জন্য জাদু এবং পুতুল নাচের ব্যবস্থা করেছি এবং আসামের বরাক ভ্যালি থেকে আগত শিল্পীদের দ্বারা রাধার মানভঞ্জন এবং নৌকাবিলাস, শিলচরের প্রখ্যাত শিল্পীদের দ্বারা বাউল সঙ্গীত, তৎসঙ্গে ত্রিপুরা রাজ্যের ইসকনের ব্র্যান্ড পরিচালিত কীর্তন। সর্বশেষে এই অঞ্চলের মা বোনদের জন্য একটি দিন আমরা দিয়েছি, যা উলুধ্বনি, শঙ্খধ্বনি এবং মিউজিক্যাল বলের মাধ্যমে আনন্দ উপভোগ করার। সর্বশেষ দিন 22 তারিখ, এদিন আমরা সমাপ্তি অনুষ্ঠান ঘোষণা করব পুরস্কার বিতরণী অনুষ্ঠানের মাধ্যমে এবং সাংস্কৃতিক অনুষ্ঠানের মধ্য দিয়ে। পাশাপাশি আমরা রাজ্যের সমস্ত জনগণের কাছে আবেদন রাখব, আসুন আপনারা আমাদের 40 নম্বর ওয়ার্ডের পূজা প্রাঙ্গণে এসে আনন্দ উপভোগ করুন এবং সবাই একসাথে থেকে এই মেলাকে সুসম্পন্ন করার জন্য আমাদেরকে সাহায্য করবেন। নমস্কার। Abo hai kheno a salo khatung khajan bisingtwi tongthok laikha Bordowalini ward nong 40 amchaini joto lukurok. Rajakhor Agulni simi Pranamni kokthum Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। संकल्प ही साहस, संकल्प ही सेना, संकल्प ही ज्योति, संकल्प सवेरा। প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীর দূরদর্শী নেতৃত্বে গত এক দশকে ত্রিপুরা অনেক কিছু অর্জন করেছে এবং নতুন সংকল্পের সমৃদ্ধির দিকে এগিয়ে যাচ্ছে। अब त्रिपुरा में विकास का डबल इंजन परिणाम दे रहा है। मुझे त्रिपुरा की जनता के सामर्थ्य पर पूरा भरोसा है। विकास की गति को हम और तेज करेंगे। এমনকি স্বাধীনতার কয়েক দশক পরেও ত্রিপুরার লক্ষ লক্ষ কৃষক মহাজনদের কাছ থেকে ব্যয়বহুল সুদের হারে ভুগছিল। সংকল্প ছিল কৃষকদের অর্থনৈতিক মুক্তি। আজ কিষাণ সম্মান নিধি দ্বারা ত্রিপুরার 2 লক্ষেরও বেশি কৃষক আর কিষাণ ক্রেডিট কার্ডের মাধ্যমে 1.5 লাখ কৃষক ঋণের দুশ্চিন্তা থেকে মুক্তি পাচ্ছে। এক দশক আগে পর্যন্ত ত্রিপুরার লক্ষ লক্ষ দরিদ্র মানুষের নিজস্ব ব্যাংক অ্যাকাউন্ট বা বীমা ছিল না। সংকল্প ছিল আর্থিক অন্তর্ভুক্তি বাড়ানো। আজ ত্রিপুরায় প্রধানমন্ত্রী জনধন যোজনা 10 লক্ষেরও বেশি জনধন অ্যাকাউন্টধারীকে ব্যাংকিংয়ের সাথে সংযুক্ত করছে। আজ 3 লক্ষ 80 হাজারেরও বেশি ত্রিপুরাবাসী জীবন জ্যোতি বীমা যোজনা থেকে, 10 লক্ষেরও বেশি ত্রিপুরাবাসী সুরক্ষা বীমা যোজনা থেকে এবং 1 লক্ষ 90 হাজারেরও বেশি সুবিধাভোগী অটল পেনশন যোজনার মাধ্যমে স্বস্তির নিঃশ্বাস ফেলছে। একটা সময় ছিল যখন ত্রিপুরার লক্ষাধিক দরিদ্র মানুষ তাদের ঘরের জন্য আকুল ছিল, সংকল্প ছিল তাদের জন্য একটি বাড়ি নির্মাণের। আজ ত্রিপুরায় আবাসন যোজনার মাধ্যমে 3 লক্ষেরও বেশি পরিবার তাদের নতুন বাড়িতে গর্বিতভাবে বসবাস করছে। একটা সময় ছিল যখন রাজ্যের মহিলারা উনুনের ধোঁয়ায় জীবন উৎসর্গ করতেন, সংকল্প ছিল তাদের জীবন ধোঁয়া থেকে বাঁচানো। আজ উজ্জ্বলা যোজনা ত্রিপুরার 2.5 লক্ষেরও বেশি বাড়িকে উজ্জ্বল থেকে উজ্জ্বলতর করে তুলছে। ত্রিপুরার 5 লক্ষেরও বেশি মা বোন, যারা প্রতিটি আর্থিক প্রয়োজনে অন্যের উপর নির্ভরশীল ছিল, আজ সংগঠনের মাধ্যমে সমৃদ্ধির পথ প্রশস্ত করছে। এক দশক আগে ত্রিপুরার দরিদ্ররা অপুষ্টি ও রোগের মুখে অসহায় ছিল। সংকল্প ছিল প্রত্যেকেরই সেরা স্বাস্থ্য সুবিধা পাওয়া। আজ ত্রিপুরার 13 লক্ষেরও বেশি অভাবী মানুষকে 5 লক্ষ টাকার বিনামূল্যে বীমা দেওয়া হচ্ছে। 5 লক্ষেরও বেশি দরিদ্র মানুষের জন্য আয়ুষ্মান ভারত স্বাস্থ্য অ্যাকাউন্ট খোলা হচ্ছে। প্রায় 3 লাখেরও বেশি শিশু ও নারীকে পুষ্টি দিয়ে সুস্থ করে তোলা হচ্ছে। আজ ত্রিপুরার দরিদ্রদের বিনামূল্যে খাদ্যশস্য দেওয়া হচ্ছে। স্বাধীনতার কয়েক দশক পরেও ত্রিপুরার বঞ্চিত শ্রেণীকে বিশুদ্ধ জল পেতে মাইলের পর মাইল হেঁটে যেতে হতো। সংকল্প ছিল ত্রিপুরার প্রতিটি ঘরে ঘরে স্বচ্ছ জল পৌঁছে দেওয়া। আজ ত্রিপুরার 5 লক্ষেরও বেশি বাড়ি সরাসরি কল থেকে জল পাচ্ছে। আজ ত্রিপুরায় জমির মালিকদের তাদের সম্পত্তির মালিকানা দেওয়া হচ্ছে। প্রণাম যোজনা ও ন্যানো সার দিয়ে ক্ষেত শস্য শ্যামলা করা হচ্ছে। আজ এখানকার কারিগররা বিশ্বকর্মা যোজনার মাধ্যমে তাদের হাতের দক্ষতা বাড়াচ্ছে। ত্রিপুরায় আজ একলব্য মডেল আবাসিক স্কুলগুলি আদিবাসী শিশুদের ভবিষ্যতের জন্য একটি শক্তিশালী ভিত্তি স্থাপন করছে এবং সিকেল সেল নির্মূল অভিযান তাদের সুস্থ করে তুলছে। প্রতিটি নতুন সংকল্পের সাথে নতুন স্বপ্ন পূরণ হচ্ছে। ত্রিপুরায় জনগণের আশা আকাঙ্ক্ষায় অনুপ্রাণিত হয়ে আমাদের সংকল্পের যাত্রা অব্যাহত রয়েছে। और 2047 का जब तिरंगा झंडा फहरेगा, तो विश्व एक विकसित भारत का गुणगान करता होगा। विकसित भारत का सपना, मैं अब ना रुकने वाला हूँ। मैं अब ना रुकने वाला हूँ। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 34তম। তাহলে চলে আসুন 25শে জানুয়ারি থেকে 11ই ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সঙ্গে পরিচিত হন আর নিজের পছন্দ মতন কেনাকাটা করুন। 34তম শিল্প ও বাণিজ্য মেলা 25শে জানুয়ারি থেকে 11ই ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি, 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে, আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই।